Can't believe it. His name is Gongwa, 84 years old. So if he can do it, why can't you do it? 你相唔相信放棄呢兩個詞語啊？唔係幾相信嘅。足球係咪救咗你一條命啊？夠唔夠嗰個機會？有時個心理好緊要㗎，係嘛？即係佢唔想踢波就會對興趣冇咗。但係我唔係，我好中意踢波。如果唔係你老婆，你都唔會踢到係啊83。因為我都好中意食嘢同埋飲酒嘅都，但係佢係 hold 住我嘅。有個好拍檔咧，都爭好遠。交易嘅真係好緊要嘅呢樣嘢真係。佢斟定晒啲水要我飲晒佢咯。佢有時去咗街之後翻嚟咧，我要。第一個期望係咩咧？係身體健康啦，世界和平啦最緊要。你踢波之前都有做啲拉筋。冇啊，嗰個時候冇嘅，我唔在興嘅。咁而家咧？阿姚卓而家我都冇嘅，慣咗。阿姚卓嗰啲係諗起打飛係出嚟㗎啦。啊 He doesn't need a stretch. He doesn't need a stretch. Okay. 你發結啊？